哎呀，係啊，各位聽眾，歡迎來到轉來檳城福建的節目，這禮拜才特別我特別請著我的老姊妹轉來，超姊妹轉來共我講，歡迎哦，微微媽媽歡迎，歡迎，誒，大家好，大家好。等陣等陣，你想講這是蝦米電台啊？這邊是？蝦米來？我人的電台是蝦米電台？檳城福建嗎？啊，我想你講，你我想講這邊是三寶殿呐。無視嘛你？無視。唔係你番講，我就是講我講無月就來了咯。無事不登三寶殿。 5個月就地府啊嘛，都3個月 program。啊，你三個月 program 來講者係咩物件？三個月 program 啊，哎喲，我真係著 short 喎。 short。啊，你學啦，你。 OK OK，係啦，你唔知呢？你無三個月那是，嗯，是咯，三個月咯。三個月變超級巴係，超三三哦，3月14號對，三月十四號咧，無啦，應該是按呢款啦嚇，若是講，按怎講，無意外來講啦。啊，你會使去，你去你網頁攞放哦。若是講有意外來講呢，嗬，就是maybe 毋知啦，but confirm 是這個日子了。3月14號佇香港的報啊？佇香港的位咯，because 我是去香港旅行。了，because 我會講 San Francisco 的彼個啊，彼個 Open Sky Radio 啊，你會叫人係人訂的零的多邊的，then 伊啊，我無下去去啊無，笨蛋嘛。了了 after that 是了的伊，because 伊有 friend 是到香港的位咧，本是做鬼的故事的。哦，你照去講啊。了是真正紅，真正紅啦！我毋知啦，tapi 聽講是真正出名的一個節目啦，叫做恐怖在線。恐怖在線，恐怖在線，哈哈。Then 啊，聽講啥是，聽講是啊，雲吞冇去過啊，啥是哈。了啊，了十四號，伊人是 live 的，所以十四號的11點到1點半暝。蝦米聽？蝦米點聲？馬來西亞點聲？香港的點聲，馬來西亞點聲像嘛？哦，OK OK。啊，了11點到1點，了是 live 的咯。了伊是用視頻的，that means 是講是用啥人 YouTube 按呢款的物件咯。哦，都有通看的啦，嚇，有通看著的哈。哦，你咪是咧 set 頭毛去電 QQ？係咯，是咯。 set 頭毛關化妝者呢，叫我特別拍大陰影啊，無我面上胖了嘛，胖啊成臭一擺那款嘛。了了個 highway 浪高啲 V 呢？啊，對對對，了。你是佇香港的啦，你是佇香港的。啊，我佇啊，我是去旅行啊，順便順便去的。啊，了十五號的就是15號的，應該是有人會放起去啦，但係你特別等較久咯，because 彼個是電台的喎。哦哦哦，電台的哦，電台你是你講這還是講鬼？本是講鬼，本彼個是叫做恐怖熱線。你咧恐怖分子，誒，毋是都講咩恐怖？這個是恐怖在線啊！彼個 live 是恐怖在線，恐怖在線的 website 上面是恐怖在線 website 上面啊，你毋知，等佢會清楚啦。我去 search 哦。係啦。 Because is last time 伊是一個 podcast 來，所以一般是有下到 internet radio station 按呢款的，所以 already 做毋知是五六年按呢款了，所以本是一個誠老的節目本了。嚇，那款咯，了就是希望講，若是講有興趣的去 Google search 伊人的做 please，你袂人去來講你做學工課予人啦，你會拎出拎一件我，或者放到啲這節目位。嚇，會使會使了，嗯，按呢款咯。有幾若個節目啦，到時大家去聽啦。你袂使叫人去聽，去到你你較喙空會聽，去你寶寶會聽。嚇，no，because 我去彼邊我錄三個節目嘛，所以你特別寫出來，㗎啦，予人嚇，寫㗎啦，予人知啦。無人去，無人你講到就是去揣微微娃娃寶寶會聽，有時就會聽到聲啦。去較去較喙空會聽，不過大聲，較喙空的聲出來是。OK 啦，這兩位這禮拜咧就特別開始是到微微娃娃博會講起，特別我未講嘅是啊，我未講微微，我講車話話代誌，所以車代誌就是到微微娃娃會講起咯，你車頭前有一個車嚟叫，等陣等去載我時。你你自己查是意外嘛？你出名唔知講按怎會查到我的查到我的車的位。你當你當出名，你就係你的聲，你的車，你的車有有有有車已經出名，㗎啦，有查，有一個查的。你上個是有播收音有我播小英啊，我個我播小英啊，嚇有有有。OK，我要報告介紹我特別嘉賓先，這禮拜特別嘉賓咧就是超級拜威我我都特別來啊，南西咯，歡迎老趙。 Hello。แล้ว個英國中， Hi，大家好。แล้ว個有毛毛菇。 Hello，大家好。แล้ว個有新椒，差唔多來上一個月無咪新了，當今變做差唔多半新的椒了啊，有咩啊？啊買米洛昂。 Hello，大家好。然後個介紹米洛昂起來，教人家起來檸檬歡迎。檸檬檸檬，啷好啷好，我是檸檬。我會記啊，我會檸檬記就是我。我會記啊。然後是個有啊，唔是後尾咧，會不啦站機。 Hello，大家好。然後一間是一句啦嚇，另外一間我唔知喎。到底搭膊搭膊。哦，搭膊你接到底到底迄個。哦，我知知。搭膊是唔是我拄著你？我無拄著你哦，無拄著你。無哦，無無無。 OK，搭膊咧，搭膊你 Skype 出來啦，你 Skype 無得無啦。哈，啊掉我出來啦。哦，OK，所以搭 Skype 敢若剩剩升格加那升格是正樓加青子嗬。 Yeah， Skype 大家好。好，好，我特別，這禮拜我咪講車咯嚇，咪講車就微微娃微微娃娃，我咪學微微娃講起車，所以微微娃你有你有過幾頂嘅車當然。我有過兩頂爾。兩頂我捌坐過兩頂嘅啦，捌坐過就三部的士。有咯，哎呦，梗好聊呢嚕。係啦，你個仔個仔個仔起我個未辦隻哦。了啊，咱兩人，咱兩人啊，姨姨啊。特別啊，頂我無啦，都無閒啦。頂到台灣是無閒咩？頭一道是。丟淡薄咯嗬，淡薄閒個。哈，伊伊啊，在我時講我半死就佇車呀，伊話伊是說話啊。嗯，新的聽眾，不過新的聽眾應該是毋知咯，咱我看佢佢一道是三部的士，講個半死。咱特別都對佢車三部的士咯。哇！我人驚死我，伊哈咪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 來哈咪來，落落河咧，真係期望站啊，哈咪來哈咪來。了你會叫啦，比較說你車會過來咧，我就車驚者啦，我講嘛。你個姐，你係一定是你嘅乾蕉啦。啊，一定是乾蕉嘛。一定是鹽水，一定係一定鹽水嘅。無無無，一頂馬路，一頂沙沙家是鹽水。哦，鹽水，你個叫學生嘅，你吸啲水出來嚇。對對對對對。啊，你看攞嚟車係比好料啊！佢做三部的士，佢做多災多難的啊，真濟真濟災難的經過。佢做三部的士，佢做船，你知哦？佢做 ferry，佢八海。你確實咯，按怎 unexpected 咱無去無去知講，無去想講伊會入水甲按呢離譜，成啊，一頭是淹到來面，了閣特別舉舉彼個彼個桶來卡，伊會水出來。你你你有飼虎啊？內面。伊會淹起來吼是有影是會飼糊的一個了。伊會水啊，伊會水會會會彼個彼個涼啊吼，是會飼糊。伊是起甲冚過跤吼。伊是起甲冚過跤了，我我佇換車若是有影的，了我佇換車換車，按怎淡淡的，照來照淡喎。我閣佇打電話，就 because jam 到中嘛，because 伊水伊因為伊水伊水淹了吼，咧佮咱塞車了吼，咧伊水是淹甲起來去過門彼邊了的，淹過門了，了過後若是呢？嗯，毋知啦，前兩年哈，閣會閣會換閣無死火，好彩無死火啊！佮你講，了了伊，伊是會上面上班，你嗰度家己過。無啊，都袂要緊啦，伊水啊，伊水啊，別个車經過若時我吼，伊毋是有彼个啥海鷹起來嘛對。啊，了我的車閣會對著彼个海鷹搖過啊，佮你講。會乾焦欸，毋是乾焦啊，沙嘎，毋是乾焦沙嘎，喂沙嘎。伊乾焦，是乾焦來。老子的，彼彼啊，當今是 FL 嘛，FL 整一款啊，吼，就老子的。 LZ。了個袂要緊啊，了個袂要緊哦，了伊伊伊水啊入，我就感覺就講按怎澆來澆淡的，我的跤，了望啊，哦死啊入水啊，話了我變到對阿尾吼，哇我阿尾的色應該是滿了，逐公水起來了滿了。你水就是滿滿了，伊就走過來我的頭前。你家己一人呢？你家己一人還啊？係我家己一人爾，閣早起7點幾嘛，你咪起哇，較緊張爾咯，驚死火到中午啊！你一一家去學堂啊，死我吼，哎老師共咱笑甲半死，你閣袂要緊，快點去叫學生來，快點快點，班長去叫來，那拿拿這個那個小魚缸吼，去拿那個水裝出來，按呢款，叫伊去看那個水出來，啊，倒撥那個水出來，老子也袂死，按怎我定定聽著回音的？欸，啊，毋是。微微娃娃，你會較你的車淹水，because 暗暝落落大雨咧，變咱淹水是哦。無，北海淹水。哦。啊，了淹水。你看車毋知有淹水的咩？無，伊學堂的頭前，學堂的頭前，無，你知伊是較奇怪的，伊彼一間學堂吼，伊的塗跤，伊的地啦是較低的，了我人是 from 較懸的位落去較低的位嘛，咱就無去嫌疑講伊會伊彼邊會淹水，你知哦？了一彎入去呢，哇死啦，共咱塌掉了就袂行了啊！你無路通走啊！淹過一條路入去爾嘛，一條路入去爾嘛，你無通提了啊！啊啊啊！所以當當當然當然大粒頭啊，你個 join 啦，大粒頭你咪講咪比較 correction something 你講。哦，let we 我 finish first，可你來了先。係講啦，係講啦，維堅。哦，我講的的的你講大起價。哈哈。When 我 mention 講就是 autocratic，我的 intention 是講 autocratic oligarch。哦，autocratic That is the correction 啦，我 I drop a word 啦，I forgot a word。啊，OK。嗯，這是啥物大頭？哦，OK。了啊，OK，so 我特別講車，我哋啦嚇車，所以因為我開始講起啊嘛，我在就是第一間車，就正我感覺到啦，是啊青子。我感覺到啦，車這字面講的就是青子啦，然後青子講啥？講我你講咩？啥物啥物車的？你先講啊，啥物車？物件講起車，咩使講？就兜車車啦，買車啦，看車啦，見啥物車啦？哦。你頭一頂車你會記？會記，我頭一頂車是 mini 來。哦，mini。當今。哇！我買咧車的點聲，我馬路 start 做工爾才有。所以我閣毋敢共我的爸講我欲買車。所以我家己 contact 伊个 salesman 就共伊講我欲買。你幾歲啊？是？你等我23歲。 OK。哇！了伊，甲了做好事了，deliver 車就我無共我的爸講，彼个放工了我換車轉去啊，我到厝我拄拄叫我的爸我的媽我的媽落來啊，講行來去洗。我的爸我的媽講你去佗揣這一頂車，講我買啊。我講我買啊，所以我的爸講你去佗揣鐳買，我講買 cash 啊，我講揣鐳買，我講我家己的鐳啊爸，我家己的 savings account 咧。我好啦，哈，查某囡仔家己買車無無參詳無，我家己的鐳嘛。欸，我看你較𠢕車啦。啊？你凊彩較𠢕車過真濟人啊，查某囡仔。你細細頂到就見車咧，嚇？小車。我 suka 我 suka 車的一個啦，了拄拄好我做工我所去去做工啊啊，賣學油的公司啦。所以了我佇學，一個個我佇學去啦，家己學去啦。哦，你特別你細細漢都有興趣車咧物件？啊。哦，你讀冊時有興趣哦？讀冊是無啦，未未使啊，我學學阿爸罵。特別我買我車，我咧就我講咗車，第第頭先嘅豆啊，我對去馬來亞教我 partner 人坐啲我係整車嘅車，佢哋點車整車駛一個蝦米啊 Ford，蝦米因為 Ford 是真快嘅，即係是蝦米票啦，Ford 蝦米啊唔知。伊伊伊伊伊駛我甲我嘅朋友 Anthony 啊，然後 Anthony 啊，伊伊邊來講嘅話，Your auntie drives like a man。我暑假走車的嘛。哦，當佢趁走啊？趁啊老了無了啦，你對這邊咧走走車，你特別提啊討 AM 的 racing license 的啊。哦，你有去討啊？頂到？有啊，我有換車啊，single seater Formula 3 的車走車。個贏 Rookie of the Day 級啊！然後我個打打摩托 motocross 的車，trail bike。 Rally 的車。欸啊，青子，別只我對伊，啊是我去揣你的時，你在同我車載我啦，我坐你新車。係你，擺得單路進來無線了啦。未必你個買幾百頂啊咧？欸，貪你喙啊，貪你喙啊！買個新一頂啊！買個新一頂來載我。了 OK，等我看。OK，當當然當媽有新的人入來嚇，無？當媽我看這對來啊是正樓來啊，入來特啲 Skype 位啊。啊，來了來了。了個哈，這個對來無？三十餅對來啊。啊，換車對來。三十餅對來。了 OK，這啊，所以請記錄頭一頂車是 mini，你家己買，你買是你去 car dealer 買新車，是買用 used car？新車買 from Warren Brothers。幾鐳啊？還是幾年？嘿，那 time 是無個6900爾。哦。九。 Berzaman berzaman 啊。6900話，當然啊，6900頭頭幾都唔知有哦，唔知交交好。都三三百幾千啊。 mini 啊？ mini 啊，無相無相，excuse me，古早的 mini 啊。是 very simple engine，我家己會曉會會會會曉 fix。我若是啊換車入去飲水啊，我家己會曉開起來，伊個 distributor cap 會 clean 伊，了閣家己會曉會會會曉 start 伊車，伊伊 engine 都對嘅。哦。了了，OK OK，so 啊啊，然後別人講啊，這是個嘛是換車，咪真快，我知樣嘅錢，你講對。哇！你換車真快啊，我知。我係提第頭先嘅車本是 mini 嘛，我去 medical school 時，了我係 medical school 時，第頭先嘅3年是啲你你無去去陸軍處啦，你你去 lectures 了，了了個第四個年你 start 去去陸軍處時，我係陸軍處啲 Oxford 時去山啊，真正真正艱苦搭搭搭搭車的，所以我多個咪我係罵家己講，please 啦 please 啦，予我鐳啦，買新車啦，我袂搭伊個腳踏車啦，我係在跤無無會用啦，我減減死啦，佇街路。所以伊人伊人予我予我我買第頭先的 mini 啊，毋知按怎濟人用過了的啊，是baru 甲500磅爾，500磅藍的色的 Mini Clubman 1.1 liter 的，了伊個伊個字字牌本我本我本會記本啊 TMO17S，哇，敢會好駛這個啊！哎喲，真正好，哈，駛駛駛啊，真正快啊！因為伊伊哇，你你你你 very lucky，你是 1.1 Mini Clubman，我 first car is only a Austin 850。哦，Austin。嚇，850呢？我係是1.1 liter 了，伊個伊個伊个身軀，伊個車的身軀是雙的，雙甲你的呢，所以真正輕的咯。無無無，你 mini 較免較長過我的 Austin Mini。長啊，較長，我看成個按呢細細隻。哦，無無無無。按呢伊按呢輕啊，你你係按呢大的engine 內邊啊，你會駛真正快的，我駛甲成個半死。特別有真正濟事的咯，按呢舊了啊，伊個鐵會生線的啊，了逐逐擺逐逐年啊，欲做伊個 MOT 的時，你知 MOT 啊，伊伊個掛房嘅人去巡咧，看伊個車會破會好勢袂啦。我逐逐年我就欲做 welding 嘅，就欲修理個鐵嘅，伊鐵嘅會生線嘅，然後真正哇，真正真正省鐳嘅啦，就死了啦。後面你伊個 bumper 是毋是 chrome 嘅？哈，chrome 嘅啦，chrome 嘅，chrome 嘅。了了，逐逐年就欲修理個鐵佇下底，了了伊上冷天的時，伊冷天的時啊，伊上冷的時啊，伊個 starter motor 會著調甲伊個 engine 的啊，了你轉伊個鎖匙時，你轉伊個鎖匙，伊袂行的啊，了我的爹啊，我的爹，伊個地頭先的車本是一個哦是 mini，會曉修理咯，所以伊教我按怎做啊，伊講你你入first gear，你入 first gear，了你搖搖伊車，哈，你搖搖伊車，你會聽著一個滴的聲，聽著一個滴聲，伊個 starter 的摩托就會出了。 It's true, it's true, it's true, it's true。欸，你按怎搖？你入 first gear，你到車內面了切。你大車，你坐落啊！你入 first gear 時，你開落門，你伸一個跤出。啊！了一個跤內面一個跤出，你搖搖搖伊個五樣。 Rock the car 啦，John，rock the car。 OK。哈，所以你搖伊個車面前佮後面你知無？毋是。哦，OK，毋是 left right 啦，毋是頭左邊只，邊是頭前後尾，頭前後尾。了了，你的臉嘛是接落去伊個 engine 了咯，因為你入 first gear 呢。哦，所以袂走，你袂。你做下哈，你做去行行面前後面的時啊，伊做去 starter motor 落去。哦哦哦。有嘅。欸，John，我共你講，我的 first mini 是 A15 嘛。有一擺熱甲半死，逐擺來 KL traffic jam，我 one day 我舉我的車去一個 mechanic 遮，我共伊講，你會下 aircon 予我哦。伊看我，伊講，欸，Miss Tan 啊，你欲予我下 aircon，我會下 aircon 予你，tapi 我下 aircon 啊，你車袂行。伊講，你車無夠力，袂起山，你知無？哦。Last time 我會記我的爸一頂車，毋是頭一頂啦，比我一頂車，我細漢坐只坐是 Mazda 323 啊。然後伊個車是 aftermarket 的 aircon 的，伊毋是 OEM 的咋？伊說伊是 aftermarket 咧是，伊車咪是無夠力本，所以你就欲開欲起山時，我爸就欲開 aircon 咧，就袂 tahan 咧。你這 Hey John 啊，the first Mazda 323 is the Mazda is the first car to have a turbo engine. 哦。我那是 turbo engine 咩？ Yeah, the first Mazda, the first car in the Malaysian market with turbo is Mazda. Turbo intake 是毋是？啊。你頭先嘅 323 是上個 hatchback 嘅 shape 嘅，我會啊，對對對，我看聽伊後尾嘛誠快咯。我這是教我逐擺坐後尾，就我家己去坐後尾。你伊你佢因為你到底頭前後尾 back seat 你會開 back seat 咧 cross 會白入去內面的嘛？後尾我逐擺白。對對。Hatchback, yeah, through the boot of the car. 嚇，我逐擺會白入去的，了我嘛講你 make sure 你會曉出來，because 伊後尾有一個 safety 的 something 你 Q 了，伊後尾 back seat 會開的。所以你別別著 lock 掉，我嘛真驚我著 lock 到佇內面啊，因為我逐擺走白入去內面啊。我想啊，人的 generation 啊，欲學駛車的時，較濟是學佇內面 Datsun 的啊，Datsun 120Y 的。哈哈哈哈對對。欸，我 I think 我袂記我 model 啥物，我會記我捌看過 Datsun 咯，我的頭前車，咁我換換呢時會開的我門啊。哈，係啦，嚇，啦，了人講本啊，人看衰 Datsun 啊，人講伊的鐵啊是 Milutin 來啊。是咩？是咩？無啦，人講彼个是 Toyota Toyota。The first Toyota 用 Milutin 用 Ovaltine 的。我捌聽過，頂當時是講啊咧，哦啊，甘蔗是跟住是 Proton Saga 是，人講啊，Ovaltine 做嘅，你去泵油時，你開邊啊時邊一個看 Ovaltine 的票。哎呦！欸，咱別人別人就一人頭一頂車啥物？佢一人欲講。啊，但威啊威我我怎麼講啊？啊，這個呢啊買米洛昂。我頭一頂車是 Kelisa 咯。 Kelisa，Kelisa 啥物啊？我袂記啊，是 Perodua。 Perodua，Perodua。 Perodua，I think 是 1000 cc 哦，冇錯。對。啊啊，藍啊藍佮黑兩項色。哦，Kelisa。阿爸買予我的。哦，新車啊，不要你。無啊，second hand 呢。 second hand 啦，四格嘅，四格嘅。我的車，我的車本是，我頭先車本是 second hand 的啦，我不是特算隻舊的，我 form six 時買。嗯，了了欸，買有買車時感覺按怎哈？頭一道車你幾歲啊時？米羅王，米羅王。我是不是啊？Form five 咯。 Form five 差唔多個，我時我十我十我十九歲嘅買。19歲，特別我買我家己出一半啦，我 parents 出一半啦，我家己出一半，是無鐳嘛，燒紅包鐳，燒燒燒，我才來買到。特別我毋是幾千塊本啊。本底頂是予我我未考車時，我爸先買予我的侄仔，我去幫我啊，哦哦。啊，了到17歲時考車才來換。啊。啊。然後讀 college 時，閣再換車咯。換咩車？啊，Suzuki Swift。哇，好名咯！我講，欸，等陣，欸，你叫叮當是我講，我嘛是話佮你講過，叮當是錄音，是我講講我買車每會開的，我有錄到有啊，嗬。咁我按到第三個，我第三個按去啊，我每買開啦，我講按怎修理嘛，了我講我個另外一項物件過嗬。我我無佮你講，我反正做講車先佮你講，所以當我佮你講，我小平平，攏袂講車物件，小平平。OK，我到底彼個啊，佇個路是啥物路咧？我袂記，Saint George's 是還是條路？嗯。 Macalister Road。啊，Macalister Road，yes。但 Macalister Road 為你欲彎入去彼個泰的 consulate 的，彼個 Saint Christopher 學堂彼邊，left turn left 啦，你欲轉倒手啦，入去 Saint Christopher 的學堂彼邊啊。我都。無啦。Macalister Road turn Macalister Road turn left 是去 Scotland Road 了麼？是 Scotland Road 啦，條路。啊，條路是講到底，哎呀，有一個啥物人食請教營的，一個人用的彼個德教會的啥物啊邊嘅？是德教會啊。 Burma Road 啫。哦，Burma Road 咧，maybe 是 Burma Road。唔是德教會是 Macalister Road。 Saint Christopher 的頭前就對啦，Saint Christopher，Saint Christopher 有兩邊嘛。 Saint Christopher 是 Gottlieb Road 嘛？後尾哦，我知我知，伊講的是 Ayer Rajah Road。哦，OK，Ayer Rajah Road。去㗎，後邊有一個樹樁的吼。大大樁的，這這大哈哈大大樁哈對，還是 Ayer Rajah Road 啊？OK，我到彼邊，我是到佇撞靈嘅對來，所以我是到佇彼邊，我係你係 waterfall 彼邊，欲去 waterfall，係 Western Road 彼邊吼，我我接來咯，我接來到佇彼邊，你係是一落雨你知道，落到雨了淡薄淹水啦，淹水我 brake 往時袂袂 engage 咗。所以吼，喂，你知按怎我的車伊會伊會這 brake 油點點就下咋，點點就 refill 的，啊無你就會伊伊無你你袂你 brake 袂食啊，就你按呢彈立落落去啊，靈靈的咋。嗯，對啊，你會 brake hydraulic leaking 咯。哈，無啦，你你你無 bleed，你會 brake fluid。Brake fluid is hygroscopic, it draws water and then it lowers the oh, friction quality, so 伊伊袂伊袂食咯。哈，無啊，是講伊講伊就直就就就欲加下那邊呢。比我想象就加，所以就 two problem 啦，頭一條有水。 losing 了，一啲一啲流出啦，一啲流出。伊伊伊就逐擺就流，所以我就我就姑姑，我就一一下咧，我大概一禮拜就天淡薄天淡薄，我爸逐擺吩咐我講，你要緊就欲天，你 brake 油 brake 油無危險啦，袂 brake 啦。了，兩禮喎，我袂記下，一一禮拜啊袂記天，第二條落大雨淡你知？哇！我 brake 我開驚呢，我落的時候一頭薄的喎，我直直梆梆梆梆梆，你 slowly slowly 慢慢 slow down slow down slow down，了時才會好彎到佇你 Gottlieb Road 那邊，你 Gottlieb Road。你不要接 low gear，接 low gear 可以較慢。哈，是有啦有啦，所以就 slow down 特別，了我驚了，所以我彎去，我就彎去咧油泵會買一個 brake fluid 咯，brake 的油啊。了，了我俾了天，特別我毋敢共我爸講，啊，無咁樣發講，我遐邊我成個我會記，我會記成個滑掉摩托波呢，到底係條路呢？注意個了咧，直直吹。 If 你的車入人飲水，你袂使啊 change gear，你 the moment you change gear, you suck in the water into the exhaust。我爸講，我爸講，before 你若是欲過深深位，你就欲行較 low 的 gear。哈，對對對，你行架摩托波，按呢噗噗噗噗。啊，無你立你 clutch 的時就入入水下內面。對，it sucks in the water into the exhaust。水入了，你 stall 了，你慘死咯。哈，That when that happens, your engine is dead. You cannot. There's nothing you can do about it. 哦，喂，我我頂次個無哦，伊換 auto 的時，欸，auto 嘛是換 gear 個時，你個被 control。喂，我我你個無入水啊，頂次是你車。 Auto 本有 low gear 嘛，auto D D 會得 D 的時有 one 個 two。啊，有有有，無我是講你你你 automatic transmission 的時候，伊嘛是伊家己 switch gear 咧，你嘛是做你入水咯。毋知喎，我都無，我都無換 gear。你去看你 exhaust pipe 有金虎啊、金棒虎幾大隻都喺入面。我都無換 gear，我是一頭係 D 啊，我款踏 brake 踏 brake 踏 brake 呢。後面啊，無入水嗬，伊車個。伊 exhaust 聲菜無咯，就是無入。無聽到 the 水 not high enough to reach the exhaust。你知啊，你知啊，飲水時啊，第一慘的車是蝦米？你知無？四人 Proton Saga 舊的 Proton Saga original model 咧，伊個伊個伊個嗯塗跤的的鐵啊，無伊人無做好時啊，有空的啊，你現現入水啊，伊個水就入到。嗱，微微話我車咪成日咯。上的嘛，上的哈，對啦，我嘛是按呢。伊無 treat the floorboards with anti-rust 啦。知蝦米啦？誒，試過 A B 嘅誒誒，哦，我別靠免講用伊個名。哦，我知我知我知。 Baby bear baby bear 誒，baby bear 會會驚我去 garden school 甲伊個，伊伊帶帶我佮 William 去坐伊個四人 Proton Saga，伊入去飲水啊，人人伊伊個水入來內邊伊個車，車咯，入去內邊伊個伊個舊椅，佮了伊舊椅是布的嘛，伊個布索起來伊個水啊，呃，規年啊，你會味著伊個水啊，成個成個鹹糊，是咯，成個呃，係咪講歐龍嘅味，歐龍嘅味，歐龍嘅味，欸，比如話我頂住我這裡車是個無味。嚇？歐龍啥物？歐龍嘅味啦。臭，即係臭味啦。啊，但無臭臭臭，個無味啊！我頂住這裡車時都無味著。無，我特別洗嘛。欸，黃師姐，我貼欸，貼出來個了，洗 cushion 個了，夾貼出來了，後咧伊伊會底迄個那個了吼。啊，你開你開的，你會 aircon 啊，開真正大拍，了。逐逐擺你使是你開 aircon 大拍，伊 aircon 做好伊會夠伊焦。哦，伊 dry 伊伊下伊。啊哈，aircon 是真正焦的咩？哦。 OK，哦，แล้ว個個法法人講出來物件啊，是正樓，是正樓，還是升級咩使？頭先車我啊。哈。啊，Peugeot 405。 Peugeot 啊？啊，Peugeot 405。看看報紙，second hand 啦，十年的車，看報紙去揣伊，test drive，予鐳，簽小紙，收了車，行。接無？了，幾幾你會記你幾歲啊是？啊，幾歲啊？啊。二十。做工啦。 After 大學是二十二三。做工啦是未？做工未？啊。要讀冊，咪半讀半做。哦，半讀半做。了你你車阿怎的車好駛啊？你換幾年？啊，頂車啊，換一年哦，買了就知食烏油啊。哦。 Yeah, built, the French cars are like that one. Got a lot of problems with the engine. 我講我走去買。哦。啊是買是大個大英國啊。哦。啊。我到底英國買嚇。買。你你 insurance 啊，你敲電話就 activate 了嘛，所以有行咯。呼機架啦。啊。架樓呢個路。架樓路，微微娃娃嘅。爆你！南西呢？南西，呢頭整車係咪？香蕉。香蕉。嗯。做卡做，因為我係另外頂車浪啊嘛，呢頂我紅嘅車浪啊嘛，這是等嘛，係是等浪啊嗬。然後伊講愛做第3個月啊，浪啊真厲害嘛，所以是講 OK 咯，我冇無車嘛，講我買頂咯，有一頭去買咯，買頂 second hand 的乾少咯，把鐳頂 second hand 乾少夠啲嘅。哦，夠夠啲個，你驚？夠啲我無買，我無買。驚話？我面我會驚哦，就講我會驚一啲往這邊夾了啊，閣較高車咯。哦呀！真的，伊路親戚夾頂車哦，予伊會曉講好聽啥物車。哦。啊，伊啥物啥物阿明知啦，啊，英國地方甲了知本嘅。哦。伊啥物 model 甲了啊，政治人知。我每個簽嘅物件，每幾 CC 嘅唔知啊。我唔知背實哦。欸，或者較大漢咧，家己去 study 就曉咯。伊有影是去 study 嘅，我看伊，我伊1兩歲半，伊就 start 看 YouTube，了看啊路位，伊問咯，伊看到無，毋捌看過車，伊就問咯，啥物啥物名，啥物名咧，伊有興趣啦。有興趣啊！頂次帶伊去彼個拿督彼邊㗎。 Motor show，motor show。哦，你咪看甲老大咯。伊看到頂蘭博基尼嘛，青色的，伊講伊真暑假。了彼隻紅包紅包鐳時，我問，OK，你50箍，予你買物件，剩的共來收起來，來買啥物？伊共我講伊愛買彼頂蘭博基尼。太出名一個，太出名。 OK 咯，可能慢慢留咯。趣味咯！那三位之後上本成日看伊只搞 study 車啊，所以我就死我特別曉嘛車，伊哦，哇！伊曉載個咧 model 下面就 JCC 啦，下面啊幾年啊啥物 model 哈？細細下時毋知是我看有，maybe 6、7歲的話，那我喺度伊要塞要讀的時啦，吼，伊就去讀伊物件個了，會車物件。嗯。是咯，英文做啥咧？囡仔較快咯，伊看到車的邊仔，閣是共喙爾，伊攏知啥物車。欸我我我我唔知，我唔知按怎看，彼時伊2歲半爾，就伊把都4歲啦。欸，我講聽我自己驚就死歹勢，我唔知是唔知，我唔係講得出嚟啦嚇，我只係幾年嚟驚啊！伊個個出面啊，得，伊啊，伊隻個車你知哦，你一百買車，我幾乎買車啦，吼，嘛是講，欸，這個人的車我我買種車是講這是人的車來咯，吼，因為我們是真歡喜咯，對。這是 BMW，啥物 something 車，伊比伊話伊 excited 你知哦，但出面啊，伊走去舉 pen 啊。到底車會寫名喎？真係出名一個。 Because 我我我驚看到哦。 Because 你知細漢，他是有影細漢，你毋知是4歲、4、5個歲，你看呢？你知把你較去讀冊曉，你物件 everything 你有，你物件你嘛是寫你名咯。伊走去個卡包處啊，去寫的名喎，你都看到個賣，after that 看咧是個賣個賣名伊喎，個康康名，你知個名伊伊寫個個個毋對，特別個個趣味你知？哇！你知嘛起笑咯。哎呀，笑死啊！毋知一嘴。伊伊伊看辦伊會袂寫 four five four four 大 four 16。啥物啊？哦。有隻車有咧入有咧，彼個 four wheel 是 4 by 4 嘛，伊有寫16兩位。伊寫 4 by 4 equal 16。 equal to 16 嘛。趣味啊！你你驚人趣味，唔使。嗯，伊伊看我朋友舉車鎖匙吼，伊本知伊換物車，伊共我問我朋友，伊講你車是毋是標準？哦，我朋友喊著，舉車鎖匙爾咯。大伯咧，大伯鎖匙較濟有 logo 的嘛？大伯，大伯，我我的車第頂是，其實毋是我的車啦，是我姊車，近少第第頂我換的。哈哈。彼個啊，前面是樣有佇網頁 model 嘛，啥是啥物660 cc 啊？660 cc。了嚇白的啊，了伊伊的四個機爾，manual 的。哦，manual 四個機。啊，了。咁係是我姊買啦，咧伊無到另外到新加坡嘛。哦，你你換啦？啊，我換咯。然後我會記講一道，因為我考了，我無咧考了了嘛。然後舉到 license 了，我嘛是講我朋友一道伊會轉嘛，放學了啦，form six 就是，咧伊講伊會伊問愛同伴，我講會使啊，我載你。嚇！伊伊入車伊看我看，按怎我的兩隻手我直直撳著 steering 伊無放的咯。嚇！按怎停是行，你伊伊就伊奇怪講，你無你你無你考啦，可能我無你舉 license 就會呢。你講哎喲，你無教我講，我講會啦，慢慢換啦，慢慢換。你是好笑阮啊！我看伊伊面面青，QQ 面青去。好笑，特別有阮有按呢 feeling 啦，第當換車咯。係啦，好笑呢。我會記我換車時候，你我會記啦，咱有換車，就是有請人駕車啥，但係會搞掉人家換 Datsun 的嘛。你伊 Datsun 的邊啊，伊個 instructor 的邊啊有一個 brake 嘅，家己彈立本來叫。有影咩？對對對，伊有 second brake 嘅到底邊啊位。然後你換車，我會記我換車時，有換車時啦，我就記無就無嘛。然後換機嘅時候，我頭就掀咗咋，你成日哇，這咁個笠喺邊叫做刷。然後頭頭嘅時，because 你特別曉，你曉食勢，你袂使放手快 clutch 嘛對。你 after 你換機，你特別慢慢順呢，有那立油，有那放 clutch 起來，應該會順順嘛。你袂使講風險就放你 clutch 嘛是切啊切啊切嘅那咯。然後你特別 practice 咯，你 practice 十擺我到底厝 practice 咯，我到底 piano practice 咋？我 piano 三 pedal 嘛。攏內邊係咪屬個啊 manual gear？我是屬個 manual gear 啦。我只這年我冇屬個。嗯。 Actually manual gear the car is more powerful no？唔係 powerful 啦，我拿三 manual 哦，話家仔有型。把你看 manual gear 去 KL traffic jam 嘛，你你卡女啊。係咯，有型咯，成日 Fast and Furious 可能。 manual 較爽，manual。最等陣我會，最最最最最最下你看 manual 嘅時候，你哎呦死我唔知會曉看最最。我個會曉看。梗啦，梗啦會曉。我會啊，我會曉嘛。 manual 只 manual 只硬看。 Malaysia I think Malaysia 人較濟人攏考車，啊考車是考 manual 嘛曉個啦。無無，睇下 you can choose manual or automatic。真係是你 pass 你 pass automatic 嚟講，你使換 manual 嘅車呢？對啦。是講是換。是是是 start 換 auto 的 auto 的人啊，把你會換 manual 哦，我是愛問。就我人是 start 嘅。I think。袂啦。是講你學車是，你提車是auto，你袂使換 manual，特別你若是考車 manual 袂使換 auto 本。對對對。我 license 有寫的咩？對。當今有啊。當今 license 有啊？哦，license 有寫。人講無我 license 是入個時啊，是無攞個咧 manual 咧嘛，唔是啊？你講。你講考車是坐蝦米啊？我會記我的是啊，我的是 Datsun，我是 Datsun 啊，我是間。我嘛是 Datsun。我是 Fiat A50。我因為我我食我我食食食六食食七八歲，27、8歲我才考車的，你知無？我毋是十八歲考車，就所以我考的時時間少，特別我的朋友的，特別我十八歲時間咧，我的朋友甲了是獨身的，是毋是？啊哈哈，對對對。特別我時間少，因為我真老才去考車。哦哦哦，係咯，我是獨身的，我獨身咧，我 instructor 啊，一個 Milodin 咧嚇，係阿毛會一擦掉一個一支的點嗬，學北京的。啊啊啊！我有我有這個人嘛表。欸，共你講，我考車時我無提四個 lesson 爾，你知？哦，你搞啊？放魚哦，個放魚啦嗬。啊，十一15十五箍一個 lesson，四個 lesson 60箍爾，我過記過，because 我收我的鐳來考的嘛。所以，他睇你點聲是你你無做工，你收 pocket money 來考，是毋是你就愛快快考完了？嚇，對。對咯。了，欸，是，加工毋是伊包甲你，加加你趁 license 的咩？無，毋是按呢，是較濟是按呢，古早是毋知是百幾百幾箍，還是200箍包你個了啦。200 200箍包個了的。嚇！了特別我講我唔係，我講你教我四個就好了，我袂叫你教我 parking，叫你教我 emergency brake 去 slope。夠了，了帶我去 round 一 round，夠了，我共伊講，我閣共伊 bargain，伊講問我你會 pass 無後生，我講不要緊咯，袂 pass 我較來拍算咯。了到到熱時啊，伊來共我講，你就予彼个 instructor 啊，彼个 tester 啊，你我講袂使，啊，我講袂使，我講講袂使。我講講，若是講你攏叫人攏死人啊，一世人你笑著講啊，是你學過邊個人？有啊，我有學啊，我有學。哇！我講我袂使，我我我講唔學。了了時伊講，若是講伊伊你唔學伊買 pass，你講買 pass 煞咯，閣考過咯，所以咪是去考咯。我 feel 我 feel 運動到咧，我個 feel 一個一道，所以我未 feel 點點 feel 我咁嘛學累啊。喲，別怪啦，你實不得識你驚人。你講你講按呢，我共你講，我一隻一個我我咧工人過我細漢的啦，伊誠老咧，無咧買車咧，伊去學車，伊咧伊就是學彼個 auto 的嘛對。啊。伊伊就是學高邊高邊類的知無？你毋知伊樣教伊按怎按怎會予伊 pass 啊？伊會曉駛車直直行爾，伊袂曉袂曉 reverse 啊。你知我共你講一個一個一個翻譯的故事啊？我我我，他那無做工了，我做 voluntary work 啦，去我 church 啊。所以一個有一日就我的我人的師傅愛去一個 Orang Asli 的 camp 的 village 哦，所以伊叫我看車帶伊咯。你知 Orang Asli 真正遠去啥個巴位咯，你就行 highway 加入 highway 就。哇！到 highway 我嘛是踏踏油咯，毋是真快咯。你後邊的位啊，街路邊敢若有牛啥物嘛？伊伊看咧牛，伊欲共我講，較小心有牛。伊伊驚，叫車驚牛啊啊牛都袂曉講啊！伊共我講。rendang rendang。我我來不行，伊講人，我我這個我講，哦，你欲講 lembu。有個 rendang，你欲講 lembu，你欲講 lembu。我發到病啊！哦，kereta rendang。啊，救命！哎呀，笑死我！欸，白日啊，白日我轉去時，咱欲去咧，Karak Highway 邊食了，阮都食。糊，光頭糊。欸，有影南西啊，我食第一 memorable meal 就是這個啊。是啊，無叫十，講一條十個人叫十條咯，是人一條。啥物來？一條一條是啥物來？一隻了就小了，慘無。辣椒。藥光頭啊！你講咩？你講咩？我食條光頭嚇。嚇，光頭糊，你食了就笑個伊。我毋是伊糊爾，伊規个規個廟，甲了我暑假，你暑假我知我，你南西你知我暑假食彼个彼个彼个三層肉嘛。三層肉。啊，伊好，比較好食。哦，南派只你客家的，你三層肉是哦？沙華肉，沙華肉。呀，我知咧，咱有食彼個渡口，咱叫伊渡口。渡口咱無叫啊？渡口愛 book 的嘛，敲電話 book 的。哦。咦，免啊，今日阮叫渡口爾，但無啥物好食。渡口是啥物 style？伊是彼個有夾的咯，黏黏的。夾的啦。啊。你 order 飯啊？可能彼一有 stock 哦，因為彼邊有寫講愛哦愛 pre book 的嘛。哦，按呢啊，閣有啥物菜愛？攏攏叫啥物伊的 famous 的菜？Mushroom， mushroom 咯，脆 mushroom 了，最好食是彼個雞落去嗰種。哦，彼個米粉雞。嚇！我昨暝想著欲煮啊我。米粉米粉雞放酒的啊。酒的。好食。雞酒。啊不，係係。米粉米粉是放薑放酒落去的。會使。哦，酒是紅紅的色的是哦。無紅的。無伊平常時伊成個成個白咧人煮一個酒啦。白酒白酒雞啦。啊哈，好食哦。伊伊是紹興，伊是紹興紹興酒。哦。有紹興酒啊。毋是紅酒啊，毋是紅酒，毋是紅色。了個彼個食伊30萬食好食咯。我是較食伊的彼個伊。欸，啥物聲啊？啥物聲啊？啥水的咧？I think 是應該是米洛昂的聲嚇。嚇？米洛昂的聲嚇。米洛昂出去啊咯，呢個無電。無米洛。我出掉。到底 Skype 位。啊，有電啊，Skype 啊。哈哈，OK 啊。啥物聲？啥物聲？你聲，你聲到 Skype。哈，較較無咱大聲。阿媽爽，伊 auto，伊 automatic，伊 automatic 只大聲。米洛昂放就是哦。你你泡米咯啦。無伊伊米洛昂。你泡米咯。你是 computer 還是是 iPhone？啊，我電話。我電話，OK，所以電話是伊 automatic 一丟呢。哎，直接搞米洛昂會搞啊？我搞我搞會。哦，我想我頭頭一擺毋是為我我會搞嗬，為我我有 Zoom 的嘛，為我我就是 Zoom 來。了了，都未得對，但我就是講一半下。哦，對，咱講就，哎呀，咱講車講就食。啊，食。我共你講，我共你講啊，昨晚你講彼个啊 Milo 店呢？哈哈。這個，我前先出來做工的時啦，我嘛徛啊 in between 兩邊車。欸，等陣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 再講。你聲，你聲閣再有得對啊？滴滴滴。行來我了，我無，我無佇啊。我做著半項，伊是無啊，我無聽著啊。啊有啊！咦咦咦咦咦，成個紅線呢，好夠油。你你話我係紅線咗。欸，大兵來啊，大兵！係。大兵來，大兵來。食食啥物的？食彼个啊，食食 placenta，食 placenta。我個見過。出名啦，出名。 icon 嚟，icon 了，伊 icon 了，食 placenta。出名啊，你出名。伊閣未扭出來，就咧。轉轉。誒，OK，等陣等陣講到啲車，講到啲車，講到啲車。欸，講到車我，講到車，我有影愛 complain 一項嘅。嚇，complain。我頂次嘛去墨爾本彼邊共嘛隨車咯，我隨著邊吼，怎隨哦？我人是隨毋知七折啦，我隨七折，小只是七折嘛。了啊，伊予我升車吼，歹的嗰陣哦。毋是講歹甲了啦，特別垃圾伊舉有問題啊，我是彼个來，彼个方面來 investigate 啦，伊方面本講停停對予伊人啦，按呢款咯，因為是伊人的伊人的彼个啊方面來的，而且我是 call 伊人的方面過來看，所以我現對我 call 無人聽嗰種，無人聽電話，了我舉轉去，我家己換轉 airport，了換轉予伊，換轉予伊，共伊講吼，攏莫 charge 我人，因為頭兩日我人袂換，根本我 call 攏攏無聽，我毋知按怎做，就欲還轉予你咯。你還轉予伊啊吼，伊講伊本身 in charge 無佇，所以伊毋敢講愛莫 charge 我人嗰種。到彼個頭三頭兩日，所以 OK，我行另外等車咧，我去啊吼，轉來啊吼，哇！了去還的時，伊本講伊人伊人本身 in charge 無予answer 伊人過，我人愛轉啊，我人愛愛飛轉來馬來西亞。了小尾轉來時吼，伊走 charge 我七折。哦，大條。我 credit card 看著，伊走 charge 我七折。我你你你你寫去 complain 共伊人咯。我的朋友敲電話，墨爾本的朋友敲電話，吵甲咪幾百刀了，也本是想走 charge。哦。會愛愛啊！我有一刀予伊，email 予伊啊，ask for refund 咯。你學講，伊你轉來馬來西亞，伊學講嘛對，你轉來馬來西亞的。我無學講，無我無佇學講。我著兩刀哦，伊嘛是對共我，伊寫批來，我寫批到底講啊，我是 tourist 嘛，毋知你的路 actually 會使袂使換呢咩嘛？了伊閣寫批到底予我講，OK，I give you extend one more week，啊，你特別還本啊。哦，你是講就是講你有 traffic ticket 還是啥物？你啊，traffic ticket，speeding 啊，閣有一個是 parking，parking 本著 speeding 本著著兩張。貴吼，養外國的3萬哦。所以我苗邊我聽我朋友講吼，你毋知誠千箍的咧，你說啊，有人著誠千箍的，我著的是 speeding 爾咯，誠千箍 Aussie dollar 啊。我的 speeding 是300 Aussie dollar，了 parking 的是 hundred over 啊，hundred over Aussie dollar。痟的。伊人真正會叫的啊，伊人按怎？叫人按怎翕歐洲伊人真正嚴嘅，真正啊，嚴。你知按怎翕的哦？伊人是白頂車哦，白佇邊，白佇路邊仔哦。了時你看著彼頂車車頭是向條路的啦，你佇 highway 啦。啊，伊的 camera 就是佇彼頂車內面的。哎呀，這邊英國濟啦，後邊來佇內邊咧，你看你看伊車普通的車啦，伊的伊的 camera 係佇佗落位啊，係佇彼個 radiator 內內內邊，啊，伊無咯。特別啊，嗱陣機你知南無？南西啊，南西你你講你這個水車的的是我啊，是報警英國啊，你叫你的朋友啊，伊個伊個馬達頭尾佇佗落。哦，yeah，Waze report 哈，Waze report。 No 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 sorry sorry，啊啊，應該講你 finish 頭先，我共南西講 how to make a official complaint about the overcharge。無無，我了了，我了了。我是講予嗱陣機聽，你若是驚伊個馬達，伊個 mobile traffic camera 嘅，你用 Waze 較濟啊，Waze 啊，別人啊，Waze 啊，有講伊人伊人 report 起來，伊人若是你你若是用 Waze 啊，你你駛時啊，你你看著一个馬達欲掠人啊，你你 report 去內邊你 Waze 啊，別个 Waze user 會看著的，你你才會知啊，哈，真正好的啊。欸，我咪講，我攏攏做咩做咩看馬達攏無對，咩？攏逐擺無對 speed limit 咩？攏無對 speed limit 的咩？這樣子。無，樣樣請辦的啊，彼邊解。亂解了解講，就是 speeding 的，就是 speeding 起手。我無 speeding 的。我大兵英國中南西。我無，我無。我無。嚇！我我檸檬檸檬。我無採 speed 上上啊，多謝你。我無。有啊，我有 speeding 啊，特你啊，叫我掉 AES 啊。喲，哎呦，啊喂，AES 啥是？AES 啥物？啊，無無無，當險去扣了嘛，50% 八個呢。 AES 是啥物啊？AES 啥物？camera 啊。哦哦，AES 啊，你是 Malaysia 嘅對條路嘅。 camera camera。 AES sense 話咩啊？Automatic。係你對調的啊，正渣渣就有啦。對調啥物意思？對調路。啊，這 camera 對路啊。伊是來 recognition 的，彼个 number plate recognition 的 computer 規个 systemize 個了的。特別這邊這邊邊英國伊人較好啦，這邊英國較好，你若是無駛較加甲100去回，嗯呃 100 miles an hour 一百。你若是無較加甲一百，了你若是無風險別人啊，伊人若啊本是你第頭先會當掠著啊，伊人予你拄轉去呃呃駛車的學啊，你免還該按呢濟啦，你你你伊會 fine 呃。若是講是100磅啊，伊人伊人做彼個予伊較加較看成個30磅啊，了你就欲拄轉去伊個駛駛車的。都會 take cost。無啊啊，應該用80磅啊。八十啊，他那起價了啊。八十啊，若是講若是講你你趁你呃伊伊無 take away 你 points 啦，你所以你去你去讀你去你去讀冊啦。特別若是講啊，你無你呃無去讀冊哦，你敢若還 fine 哦，I think 是60了你 minus points 哦。哦。我我好命，我我好命，我駛按呢快，我我著著嗯掠著呃用 camera 掠著一刀爾，了掠著的時啊，我本是無駛按呢快啊，我駛佇內面我落坡去，我算是一至三十三十去歲的的 zone 啊，我駛無甲三十四三十四去幾歲爾。欸，三十。所以攏攏是講三十是攏會使 allow 我上一邊，那些往啊美國大邊會使講啊大邊，大邊我哦，伊人 allow 10% 的嘛。啊，那些話有個，差不多 about 5 miles addition，所以你話七十個，七十是你使換75，75是使換80，65是使換70啦，啦，我都貴過。 Plus minus 呃 10 or 5。啊哈，10 or 5。看啦，快啦，我唔敢換 ten 無。我看伊個馬，看伊個馬達別別別別。大邊你講咩？大邊講咩？咁咧是 plus 的，無 minus 的。係啦，it's just tolerance level 啊。啊我我是啊大粒頭，大粒頭我毋捌，我我一刀我著 speeding ticket 一刀啊，我真冤枉你知？我換車就落十年啊，我無我我差唔做十年啊，我毋我你知你換十路十年的路啊，你無去想講伊的伊的 speed 是啥物，你知？你一頭換呢，你袂記你你幫你車就快。所以我10年，你在十年你是對條車行，對條車行，你無去想講伊 speed limit 上濟。我看看看咧時紅險就 pull over 就慢慢打停我。你講我過，我毋知彼邊 area 是真慢啦，伊是35 area，了我毋知換45是 something。miles 啊，miles per hour。So 變做對就知道啦，我一行我當今啊，我真正我第我過本是過 5 miles an hour，我無過 extra 咧。我唔會啷啊，啷有聽過，我唔會啷啊，攏這真係是假啦。講到這個韓國位哦，啊，到韓國啊，到韓國位哦，人講伊的伊人的 speed trap 無相的，伊是按怎掠咧？伊是按怎的？其實講伊的。加炸彈射咯。你有車幫忙？你是 North Korea？North Korea？伊是用 timing 的 base 哦，免啥？免按怎就其實講內路，其實講是啊100 km 啦，其實講啦，了伊是 check 你 timing 咯，其實講你 start 是這邊嘅點鐘啊，你到 more less than one hour means 你 speeding 咯。其實講伊嘅 speed limit 是100啦，哦，伊用彼 system 就爾無爾。所以你到到啲車，到到啲綠車嘅。到到位嘅。免這韓韓國位，Korea 位。係款啊，伊人是用嘅，款啊，伊人做咩有伊人做咩有 toll booth toll booth 啊，還是伊人有 camera，automatic number plate recognition 嘅 camera，了伊翕你嘅小影，了你你無翕你嘅小影啦，伊伊讀你的字牌，伊伊伊按怎講？伊 record 你嘅 number plate with the time that you 了 get。上字牌上字牌出 motorway 時，你若是出上早，伊就知你 speeding 了，你騎上快了。哦，這是未未必的咯。啊，你你你這去幫助是咩？你未必了點。你話咩 But this kind of thing, you can, it is not cast in stone one, no. Because 啊，有的車的 tire 伊會較大的，有的較較細的。So when they calculate the time and the speed, they have to take into account your tire and rim 咋。 No, this doesn't make sense. This doesn't make sense. 你你你若是夠上早，你就是騎上掛。你連大粒佮細粒本本共你，彼个 speed meter 無無分別，絕對是 fix 的。 Tapi 無啊無毋對。 Tapi 伊有淡薄彼个咧，若是講伊淡薄清查你 speed 你 speedometer 有清查，袂講準準100%的。伊人會 make average 的。無，你知可能。你無 excuse because 你 MOT 就你 fail 若是講你會毋對。 MOT 是啥物？ MOT 就是 check 你你。哦哦，inspection。車 inspection 啊。 Inspection，OK。係啊，啷你家己走，啷去做乜呢啦？就無 speed，無 speed，無 speed limit。有啊咯，安那 Germany 有啊。啊，你mean the Autobahn also 有 speed limit 呀？哦，Autobahn 是無 speed 無無 free run 啊。但伊个伊个呢個了啊， City road ，City road 有 speed limit 的，and then 真正低本的，60啊，80啊。嗯。哇，Russia 個個界都我看樣有啲點點弄車個了。是不是？會而已，啊你個理啊。弄車唔要緊啊，閣弄人彼邊。 Russia 啊？那 Russia 只係第界嘅，我都講。哦，誒，Russia 個真濟，死過馬來西亞，我都講。 Russia 真濟，伊個 on dash 嘅 camera 真濟，伊 dash 伊個 camera 特佇 dash 有嘢嚇，所以人夾咗真濟。會決定只講有咧 asteroid 是咪 something 骨頭嘅事啊？真濟人翕著，到佇車嘅。嚇！誒，啊，你的彼邊的啊，啊，特邊你彼邊的 highway 的 speed 是多濟？75 miles。 75啊？ 75。你是佗落我袂記得。我 Colorado 位。 Colorado，OK。我伊是伊數到一 km。啊，75啊，咪是100，100百五，115按呢款爾。啊。百幾。唔好共我講啦。 Tapi 我阮拼甲91啦。190年，你意思是講？哇！房車，你看咩車？看咩車？我看咩車啊？這個Civic。路途車，哇！Civic 換得快。路途車換100。伊伊伊練出來時，你看著練較起頭前個聲音啦。你 brake 是你連走去啊？冇啊，誒，正正條 snow 嘅時啊，也個比較細慢慢嘅就，就個 black ice 啊，樣起個伊 snow 個時小人啊，snow 個冷個伊頭殼真冷啊嘛時候。嚇。 Then after that 就叫咧，伊有 4x4 嘅 truck 啦。嚇，伊就想講伊伊下面乜嘢啊？F-150 嘛，F-150 真大嘅嘛。嚇。 Yeah. 伊未 brake 咗，伊一頭連去啊！伊連去 divider，伊去到毋知甲100 or something like that 啦，伊攏去 divider，伊噴出去。喲喲！Outside the divider，你佢出甲去甲 the ravine 去。喲！人人人真小的，樣樣賽車賽甲真正小人誒。樣是按怎？Because 樣無想得伊講啦，無啦。因為你說伊換車嚇，你就是換 four wheel drive，你 truck 你。你 truck 只重，還是你你鏈只大咧？伊就講話我不要緊的路線，我會使騎只快。特別也無想到是講，毋是你騎快，你就你袂嚇的事，你知啊？It's moment，伊個 momentum 嘛。Four wheel drive 特別毋是 four wheel brake。 Yeah，對，因為你是 on top of 這個 momentum，特別你 four wheel drive，你 traction 你騎只快，特別你袂嚇。係咯。因為是一邊係是咯，我真驚嘅。特別我 winter driving 我真驚咯，我無是講，但是講我這路線真較濟，我都都出足工啊。我叫我 computer 對來啊！我一一頭頭頭一年到我大前時著著 black ice 啊！哦，喲驚！規個 engine 規個起個了嘛，但我攏去有 six car 巴粒嘛，六個車著個了嘛。哇！你未 control 就你丟去啊！black ice 無差啦，咩車？你人去冰冷天時，你特別話snow tires 無？Not necessarily。免。哦，not really 啊。 If 你話 is it depends 啊，但是你住佇New Hampshire 免好俾人較濟用啦，but normal Midwest where John 住位，basically 你用 all season or winter tires 就夠啦。係咯，all season 就夠啦。嗯，all season 夠啦。住佇住佇這個 Canada 你款的 Alaska 位。 Alaska 對啊。啊，你對用 snow 這個。鐵鏈。啊！你隻路，啊你食落落幾個幾季節的，毋是啊？阿拉斯加是你坐狗咯。無啦，狗拖路啦，你講係坐狗，狗狗拖呀。不不不，人車，人車狗拖。誒，邊個嘛？我欲去文山買柴啊。 OK，拜。 OK。去文。我哎我。拜拜。拜拜。拜拜。我欲問拜拜。拜拜好啊。我當看過按呢坐這个啊路牌啊 sign 啊，你人有感覺著佗一个是真正佇無用的？啊，怎樣話？Speed limit？不不不不不。啊，對對對。記無人無人。慢慢有用嘅。一个牛的。 Stop sign。無啦，百度的佮無，就是佇無用的。哦，warning 嘅講到百度架樓來嚇。啊，你若伊就是講你袂做啊，你袂做。就是講伊架樓落來，你袂做按，你袂做。無，是看到你咪 reverse 咯。我笑你 reverse。伊是叫你換較快，較緊過彼邊。啊！呢啲我看到 YouTube 有看到。了了，你靠較快飛過去。因為我我每人攏 notice 到啊，免這个有一個牛的牌吼。你過無相的位啊，伊個牛無伊個愛講無相的。哦，無相款的哈。無相變等 logo 的牛。伊個牛的 shape 咯，伊個頭有個是到到正手咯，佢一個是到倒手款的。你看看伊，你看看伊 distraction 是佗位，你嘛看無相平咯，伊平。你是講牛還是講妖？伊個牛，伊個一個 logo，伊個一個牌，講這有有牛的過嘛？然後伊嘛係一個 sign 咯。啦，這邊有妖妖。哦，你是講那邊啦？哎呦，你講中路嗰邊，吉達布魯都有誒。嚇，我係吉達布魯有誒。呀，欸，我人我人我人的位有啥物？你知有啊？Duck crossing，有啊，有啊，有我有一個牌，有一個牌，啊，幾個路，啊啊，幾個路的我有。欸，我共你講，我考我考運動，我講我考運動的時候，有一考運動是真好笑物件啦。我考運動的時若細漢考啊嘛，因為我有考摩托的嘛。了後，我我是考是 paper 的咯，了有個 auntie 40幾、50歲過來考冊彼種，樣樣袂曉考 paper 的嘛，樣是考啊，by interview，by oral， oral，by oral 嘛，所以嘛是啲我阿妹迄邊㗎，佢哋成世問咯，咧伊伊就問 answer，伊就 answer 我咯，所以我人漸漸寫是聽到人講話嘛，咧我聽到彼篇煩惱，彼篇煩惱就問伊，ini bagi siapa tengok？伊了阿家就應該是彼個 signboard 是講彼個斜名的人的，你知哦？了彼個 auntie 講 bagi orang buta tengok。你煩惱講apa bagi orang buta tengok dia buta macam mana tengok？哎呦！欸，林生，你講你講個咧，彼個巴肚講個巴肚的啊，你就你你講看較快啊。你會記咱這邊的有有有有一擺彼個 condo，我莫講伊名啦，欸 condo 落落來會記哦，了按呢濟人死。啊，我會記，我會記。嚇？咩 Highland Towers 啊？Highland Towers 啊哈，莫講伊名，莫講伊名。我我喺這邊啊，我若是出厝我欲去網沙，我就欲過彼個起山遮。正手邊有棟按呢一個 condo，左手邊按呢一個 condo，我拍青驚我，我逐擺我過彼個紅火青火啊，起山我我落我油我，我驚我我驚伊 condo 跋倒落來。我有想較濟哦，攏。無啦，伊伊個死呢，揣 excuse 伊欲換快車。原來就換快快啦。放光來啊，放光，歡迎放光。嗯，歡迎。放放光車喂。人家無聲。啊，無聲。放光是我的朋友。哦。老朋友。放光無聲過，無聲過。啊。OK，放光，講到放光，放光甲我有自行車的故事。我兩人到底一起啊喂！我打看伊對來哦，放光你有聲，你有聲，但我未小看伊有聲。放光伊有時把你甲困車爾旁邊，到 Australia，啊放光有無？放光有有聲啊？小英爾定定啊！啊，無聲喎。等我等你等，讓別人講笑，我等你等看看伊會出來。我共你講，我共你講一個好笑的故事。嚇講。本我到我讀到大學的時候，然後我嘛一個朋友的車咯，伊伊換，你知影阮大學個了是無物有錢嘛，所以了嘛是換一個老爸車咯。你換一頂彼個保酒啊，誠舊的咯。哎呦，提高護照嗎？了我會我會記講車是滿啦，我我我朋友換車了坐伊邊仔咯，後尾有坐三個人咯，我咧合成了嘛。然後換換了吼，沙陣你有有有一個摩托吼，伊伊來割我的朋友的的頭仔咯，就，然後伊伊我朋友嘛講，嘛講啥物事咯，你伊罵伊喎，伊講，你知你知我感覺 accident 了就，你的胎吼放一個胎出來了就，伊講，伊的伊的擺胎吼，咬老鼠，兩過啊，伊摩托後尾啊，感覺 accident 了就伊講，我就聽伊講，我都好笑啊，規放一粒胎出來，放一粒胎。像 James Bond 啊，你知伊會啊，因為有咧，maybe 伊鎖無按啊物啊，伊帶出來咗，連連連連後尾咁啊，我這無跌咧摩托了，伊白邊啊，我去共伊扣伊帶啊。成個雞成類咧。好啦，撥出來，撥出來，出來。欸，時正樓甲上夾要走，共人講拜拜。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 拜拜拜拜。拜拜。對啦，未啊，放光對啦，未放光，好時啊未。欸，等陣我看英國中係咪炒麵啊？英國中你買咩米粉啊？米粉麵啊？粿條佮煨麵。咩煮福建麵？福建麵。煮福建麵。煮煮咩農村煮我人食。直接叫我，直接叫我阿 John。啊，米都昂。嚇，米都昂嚇。我共你講一個故事啊，頂當時嘛是參我的表叔姊人去拍油哦。了後有食一個 station 嘛，了有一個 station 吼，伊嘛拍油了吼。伊迄個咧擺啊，袂記得彼個就將換走去對伊個咧擺。喲，這係咯，這上早早上發生的。煩惱來啊，煩惱來。煩惱，煩惱糊咧，不不咧，煩惱查甫我看過手是。欸，我查某來咧，我我我我都捌聽過我講過啊，看查甫啊是袂記冚我咧cap。歌，因為我嘛是我歌嘛是背。冚你面，冚你歌啊！我袂記，我去放油啦，放油看到一間人兜行過，我直注意看，注意看，咱袂記冚嘅歌，咱是下伊咧咧放去，咱是一頭換車走去啊。了提到 office 時，間看到我的咧咧門，迄個咧門開條，咱無無歌冚過，無冚著。我我嘛是放無攞刀了。哦，你看人兜本了？無無看緣投，是有影 blur 呢。哦，哎呀，看緣投個車，at least 個彈到淡薄。欸，我看萬光一部聲，我講啦，萬光故事。唔係唔係，say somebody else 講成，怎麼全部講到個啊啊，檸檬無講到一車物件個。啊，我車未記啊。哈哈，你換咩車？頭到，你聽未記啊？你換咩車？路頭車啊？之前幫頭到換換大家，一刷啦，一刷。一刷啦，OK OK，我知一刷啦嚇。頭到換是換一刷啦。你當機咩？你？對對，我都換 CRV。 C 哦 CRV CRV 是係咪 Honda 啊？Honda Honda Honda 係 four wheel drive 誒 all wheel drive 啊。誒，我問你，CRV 我問你，你換車放快車啊？你對對 speed limit 還是較快？我看你 CRV 啊！我看你面我就知啊。誒，直接有人換，對啊，直接有人換 hybrid。 hybrid 啊？對啊，我無，我換。哈哈，直接換 hybrid。聲你哦。大大粒頭，大粒頭換 hybrid。我我 hybrid 我 one month to 1.5 months 我放油一道呢。哇！小，誒，你換咩？你換咩 hybrid？我 Prius 啊，Prius yes。啊，OK OK。你換去倒位？你做工？City drive 啊，較濟是 City drive 啦，City drive。City drive，我 City 我換 City drive，出去 just within the city 呢。出去會你安怎？Sorry。出外坡，actually 出外坡，外坡換 highway 無咩？外坡 it depends if 我換去揣轉，我用 one third 呢，one third tank。哦。哇！ So 對對對啦，跑你你 sorry 啊，你 hybrid 伊個 battery 真正 expensive isn't it？ Yes, battery is 真 expensive。特別你假使你有伊個 warranty，你 extend 伊 warranty，you should be fine。我 warranty 我 extend 去 7 years。 Prius, Toyota Prius, Toyota Prius。 Prius 有真正是好款的。誒，來啊來啊，頭家來啊。 Prius Prius 有真正是好款的。Prius 有 Prius the normal Prius。Then 有 the City Prius which is the Prius C。馬來西亞馬來西亞是頂貴。Prius V which is the 長的尾。哦。 So 我換的就是 Prius C which is 第第 fuel the most fuel efficient hybrid car already. 啊。 How long does it take you to charge your？伊無會嘛，隻 hybrid automatic charge 唔？Automatic charge when 你你放你 when the moment 你放你 accelerator 呢，你伊會 charge 伊個 battery 了。哦。特別我聽講伊 basically 你換你換 normal 的車，佮換hybrid，伊個 technique of driving 無相的。免拍機，結彎機呢？你 normal 的車你換 normal 啊，but hybrid 啊，你換時啊，你都會 learn the technique of where is the what they call the I forgot what is the sweet point. The sweet point means they fuel efficient 的 point。then 你起山你落山的時，你都會曉𨑨迌佮濾gear，所以你直 charge 你 battery 就對了。哦。嗯嗯。 So if 你你你你會曉換，then 你會 monitor 你的 efficiency 咯。When 你換的時啊，伊個 gauge 有 monitor how well 你 drive 你的 car 嘛。Then after that once 你 stop 你車的時，你會冚車的時，伊有共講 how efficient 你 drive 你車咯。Then 伊有共講你 save 幾鐳咯。你 point？ In term no no not points，伊講伊有共講上加how much fuel 你用 for this whole trip。 This trip。啊，so usually 是把你一半兩半按呢。 But your mode of driving, does the engine remember your mode of driving？伊有 log，伊有 log，伊有 on board 伊有抄 log，像 V V 娃娃嚟抄 log。 Oh, in fact, all 當今嘅車個了，in fact 啊，當今嘅車個了啊，if 你著 accident 嘅時，伊人馬達來時，伊人無插講你就就人殺啦，無殺啦，伊人無插的，伊人只來你車，伊人夾伊人 USB 的的的的 cable 出來，導入去你車。download 伊 information 落去伊來 computer，然後伊伊彼個別人的車 download 落去咧，from that computer 講個了啦，就就人殺啦，係咪個了講來免免講就就按怎了。喂喂娃娃，搭部 taxi。 So 當今對車就是按呢，so with those 車有 onboard computer 的啊，像個 Prius，伊人較濟有 log 的，log 講的哦，你按怎換你車，你 much fuel 你用，all those 個。其實啦 brake 啦，咩車咩車什麼咩車？Toyota Prius。 My car also has that the USB port。你特別我覺得有好處， USB 都，但是但是你來用車有 USB 的啊。第好咧就是 U，但是 I mean 你若有用 USB 的 connect to 你車啦，whatever electronic device 你若用的啊，best isolate from 你的 computer as much as possible because for 我 to infect a virus in 車內著 virus 會知哦。哦，computer com computer virus 會 infect 著車的，that's how 伊人 hack 落去你的車內面。做你浪車啊，肯定。啊，that's how 伊人 penetrate into 你車的的的的 controls 啊。So 你 USB 的 cable 係咪較了 try to separate from 你的 normal use。That means 你茫刷去 plug 啦。你 plug plug 啊，你 plug 落去你 desktop computer，你 desktop computer pass virus 落去你車，你你 USB，啊你夾你 USB 你去 plug 落去你車，你車嘛著 virus。打爆打爆，你會講咩？我無我是講，嗱我哋所樣的 mechanic 哦，你我 feel surprising 啦，因為你頂擺的車牌物件就是舉樣的賭博出來的嘛。啊，頂日我的姐夫伊的車牌嘛，樣舉 computer 出來就出來。 Diagnostic 㗎啦，through computer。我伊 reboot 伊的車 software。啊。有時用 computer 嘛？嗰用 computer 的同佢。而家 common 了嘛？哎，其實唔知呢，啊咩？特別特別按呢車歹時啊，normal mechanic 啊，有有部difficulty repair，especially hybrid。啊，啊，樣比較 hybrid 的車，你舉 normal 去揣 normal mechanic，伊人袂曉 repair。對對對。 You must always go back to the OEM。 Yes，對去伊个 dealer 伊个 service center。就是了。 OK，等陣我咪講，咱 before 了時咧，差唔多咪了啊嘛，點時候我問人，你話哎，the dream car 係咪？Dream car go。 Bugatti。 Bugatti。啊，係咪係咪機？哦，Bugatti Veyron。布加迪袂走的啦，喲！布加迪是老曉的車來。布加迪是老曉車。會走的咩？布加迪咪看你看只勁的咧。布加袂走的，布加迪這邊袂賣，布加迪的公司這邊就執笠了。布加迪袂走的是看水呢哈。伊伊個 road tax 百幾千啊，伊個別啊，唔你寫我愛瑪莎拉蒂。瑪莎拉蒂，瑪莎拉蒂是瑪莎拉蒂水。嗯。哦，我的 dream 車是 TVR。 TVR 係咩車？奧迪啊。唔是 TVR is a British 的 car 來，everything is handmade one 啊。無手頂的，無手頂的，老老哈，伊個你買 TVR 啊？Before the insurance company will cover you, you have to undergo training how to handle the car because it's so powerful. 哦，TVR TVR 是 fiberglass 的 body 個個500個 horsepower 的車，你你若是少年人啊，伊你你你袂趁 insurance 啊，你 middle age 本你 insure 就使佇日頭出的時，大大的時，閣會使的，啊無你袂趁 insurance，真正 powerful 車頭 model 有一個 seven 的啊。嚇，無有真正濟 model 啦，有 Cerberus Cerberus，哦。Chimera 咁樣。誒，得啊，你講掉，大媽我啲講掉。伊帶的魚啊，swordfish swordfish，佢是一個 TVR 啦，sword 伊個佢名是 swordfish，幫 John Travolta 的。誒，你講掉，我啲講掉，我係 dream car 等於。我係 dream car，dream car 我袂，我係 dream car 我袂，我袂。唔知啊。就貪心，就貪心，我知，呢時直接玩呢時。這這啊。以上姐姐啊！我若是住去檳城啊，我買一個 Honda CRV 爾啦。哦，哇！就就就一個 jet ski 就好了啦，會會會會會教我的我的 surfboard 就會了啦。會知了啊！John 啊，這邊啊，TVR in Malaysia 的有一個 assembly plant 咋？啊哦。伊 They only do the Chimera。伊 TVR 啊，人嘅 all the assembly plants 啊，伊樣幾幾百幾百千嘅嘅 units to for the They only quota。 make to order only 啦，伊人 make to 這 order。邊啊，they for them 啊，the quota is only 六六頂六頂，一年六頂車，伊人夠夠夠入啦。美國問得貴。阿 John 聽有無？有有有，豆家歡迎。誒誒。我頭晚話你問你呢，嗬嗬啊，清知啦嘛問，按怎豆家無來嗬，其實。死別特苗啊，阮。死別特豆家你有佇倒落攤啊？麥當勞。麥當勞，我我我我先，我位我位我位。我位我位。走了走了，是唔是？是唔是走了？你開始知開始知伊就講啦，大家就講伊去麥當勞嘛。嗱陣機，嗱陣機因為伊愛坐迄個位吼，伊愛坐迄個位。無趁坐，了把你去外人走了，所以叫佢車有你看伊 mouse，看伊 mouse，物件，mouse 無件。留伊一粒物件。嗱陣，嗱陣機你講咩？嗱陣機。講每路，咱美國啊，係你 Tesla 係你係電的啊，好好濟人看無？無，我毋捌看過。California 有真係濟人看，actually 伊個卡伊個車的 design is very brilliant。The engineers who design 伊個車 is very brilliant。你會伊個車 actually 你會坐八個人。你你微微微娃娃兩人會坐，微微娃娃。 Sorry？你你你感覺是一個 positive 的，還是 negative？因為行電甲了，你才會規律。哦，fully 電咯。 fully 電，tapi the problem right now 就是會 recharge 伊個 battery。So imagine 你換車的時，你無油的時，你去 gas station。So 你 in this sense，就掉。 In terms of logistics，你規時嘅美國這邊的時，你假使你車無電的時，你會去佗落揣伊，你對去伊 specific charging station。So 敢若 California 有嘅。 Hey, wait, wait, wait. Are we talking about the hybrid or the green car? The green car 你特別用電。伊是 fully electric。 Tesla 是個了。 Tesla Tesla 哦，that means it's a green car, it's not a hybrid already. 伊厝頂伊厝頂有有 solar panel 嘅，是唔是啊？這伊厝頂成是用 solar panel 嘅。 Tapi 嗬，我我我無咩興趣車，所以我無咩插。是哦，我本是哦，我有四條鏈會行嚟啊。我 dream 我 dream car 就是 next 我 next car dream car 是是真生油的，後來個被掉佇 snow 的，我就真歡喜啊。我是掉，我頂一我頂我頂一禮拜去食點心的時候，去北京路，北京路無靠就清氣，我才換入去就踢到佇彼個位，哇死！我掉掉未未去頭前，閣未去後尾，我我 snow 就徛掉啊！伊 snow 成個頭毛高，然後就了了了我死啊死！我慢慢我慢按咧按淡薄 reverse 倒邊淡薄 reverse，斜手按來按去，所以它 is exactly 啊，所以轉出來 from snow 我才可以出啊。無死啊！哦，好彩。我我我隻頭隻 instinct 是啥物啊？開門共我跤踢。你看攏著掉咱者。我就想到，哎喲死！我就共開門共跤踢。了時我講哎，袂緊，著掉我走去叫我朋友來共我殺。你殺者就會啊，伊是掉到佇個頭毛，伊個 snow 嘛。 John 啊 John。 Shovel in your car 咧。 Let's say for example，你你的車嗬，嗰啲 snow 的時候，你會 let's say 你 lose control 了，了伊 just 你 trajectory 就是 straight，OK 哦，直直去的，所以你袂 control 了，所以 one way 你慢慢，你嘛用你手，and then 你會你嘛一步啦，然後慢慢你轉你 steering，予伊 90 degrees perpendicular，伊會 slow down。哈哈。 But as long as 你 trajectory 就是 straight 啦，你慢慢轉。Because that day snow 的時，我的車有一道位彎的時，阮是厝，所以我慢慢轉伊 steering to 90 degrees perpendicular to 我的 direction。伊你會貼你你開你車會轉，because 你用你的你的你的鏈 90 degrees 踢了的。啊，成個人人人人 rollerblade 先啊。啊，你踢了的。 rollerblade 先呢，可以騎掉，可以騎掉。入入入。了啊，個就是就是 dream car 個。我我我。嚇，你檸檬？我袂講，未啊，未說車傷貴啊，dream car 呢。嚇，dream 呢啦，你記咩記咩困時個咩啦？啊，記咩困時會忘掉的，Evoque 一個 Rover Evoque 啊。 Evoque。 Range Rover Evoque。哦，Range。啊。 Range Rover。 Range Rover 啊。欸，彼幾 million 哦？無啦，冇幾 million，這邊馬來西亞三四百千那邊啊，300千400千。嗰一個 model 啊，嗰一個 model 較貴。啊，你真水嘅，無你兩年妹啊，你 SUV 兩年妹啊。大博咧？你你啊你啊？我布加迪，我講。哦，對對。我咧？哇哇哇！啊，來，別來我。來，查某的先，可能甲把它感謝感謝。啊，米洛冰，米洛米洛哦，無米洛哦。米洛哦。啊，我的dream car 是 Mini Cooper。哦。你啊，這下真知。我知 Mini Cooper 會曉爾。這下三個月的 waiting list。3個月啊 waiting list。哈，Mini Cooper，你無插你佇大陸啊？Mini Cooper 是兩個所在爾做，這邊 Oxford 佮 Birmingham，了這邊 Oxford 啊，伊人的的的 factory 啊，嗯，逐逐日做工的啊，伊人無崁的啊，規暝做工，規規天做工的啊，了伊的 waiting list 是3個月。喲。我咧久啊。較欲訂啦，較欲訂。訂聲訂聲。日本無久啊咯，9個月本有咯。伊是手做啊，真係久咧。無無，conveyor belt demand 啊，這濟人愛數。 demand 哦。啊，伊 demand 真正 high 呢。哦，哎 demand Mini Cooper。 demand high 啦，伊規世界干焦兩个位做爾。哈，Birmingham 佮 Oxford 爾。做袂有啦，你看覓規世界有幾若个位做看覓。你講 Cooper 是 Cooper S。Cooper 有 automatic，Cooper S 是 manual shift 咋，because Cooper S is very powerful 啊，S S 是 manual shift 誒，Cooper S 是伊個 sport option 誒，伊會係 sport option 誒，較快淡薄。內內我看我看到檸檬啊，一個困去啫，一比愛困，檸檬係變。我目睭細粒的數。無，我看你目睭一個冚在。我目睭細粒的數，毋是困去，目睭誠細粒啊，我都誠困去啊。我想你困去，我目睭嘛細粒，特別你看你點點目睭冚的。那啊啊，這個蠟像機呢？奧迪。奧迪啊，奧迪，但我講 automatic 白嘅一頂啊，聽住人講嘅。滴滴滴滴啊！哦，滴滴滴滴奧迪。咱有看彼个，咱有看彼个CES 無？用用 laser 的 laser light 你看過無？家己家己的啥物的，家己看的。哦，家己看啊！伊有欲做佇 A8 位內面的這個。哦，你是個 A8？我 suka 7 加 8，7 較媠過8就是。 7是咪 sports 的嗬？我我 Proton Saga 會啊我。Proton Saga 啊，這個你啊，南南西講話你 dream car？講啊，瑪莎拉蒂嘛，我上次講了啦，我還沒搶不要緊，我凊彩。這是啥物？你叫我看咩來？對啊，這個是近日較扣爾，我囝伊看伊的車動物家有愛甲了出去的。 Angry Bird。那毛毛的。哦，伊車。耶。特別這個是干那伊的10% 了咗。哦，去燒掉啊，過來個了。了啊，這個了，我啊我我伊無佇的嘛，所以個了是佇阿內面的。欸，咩啊？一車過來一車啦。哦。了啊，頭家咧，頭家 dream car 啥物？啥物車本會使，總之會會使我換就使要。哦，去共我想，共我想啊，共我想，生油咧袂掉到啲 snow 嚟啊。啊，咁啦，會使拖我去換就使要。你免講。免講一隻包袱的，免講包袱的。喂，免講本會使。特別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 ，我 next car 咧，next car 特別 iOS integration 就會使啊嚇。最好是用水鏡。我個先見啦嗬，我有抽著啊 lucky draw 咯。哈哈，抽啥物自行車啊？卡拉車啊？Sexy underwear。啥物 underwear？ Sexy underwear。等我看，我看，我看。阿老誒！來來來，我看，我看，sexy underwear，來看，哇！得啦，得啦。頭家頭家 underwear。頭家。開咁樣開。啊啊！喲！喲！欸，頭家，你舉你 computer 去砧板的穿一予我看。萬哥好，萬哥好。穿一予我看。冠軍。放啲頭，冇啊，放啲頭會拉。可可能看過一刀，我無看過。豆嘅可能看過一刀啦。一個一驚歹勢，無咪計嘅。我都驚開起來，開起來，按呢一戳啦，菜包看袂著，菜包看袂著，你你該開起來，就無。哥，有人難我真係。要係嗱嗱嗱嗱嗱！哦，裝嚟啊！我識死哦！誒，真係先掛吧咯，真係先掛。我命到你關咗出去。你講講這是我我馬賽，我我條監咧就要穿 mask。嗱，我靠有人愛愛愛黑話，伊穿彼個立起起，咱出去做 Superman 的。我看你 underwear 有一個線入去你尻川的。無啦無啦，G string 就掠的時啊，莫予人看你面，嘛個吸起來咯。吸掉。嗯。了，講全部講這個無講過。這個無對哦。有一邊有一邊。這個你我看我小英嘛。The latest Range Rover Autobiography Black。哦，這個。哇！水啊，伊个內面。水。哇！哎呦。我我真啊，我一路來，我一路來真啊暑假 Range Rover or Land Rover Discovery。哦，你 scroll down 啦，scroll down 伊講錯咯。我本暑假，本暑假。我1,900,000。但我唔是檸檬講愛啊，檸檬。誒，美國美國有人話。一頂140千磅。落來 scroll down 再講。車是叫啥物無？佇英國。嚇？佇英國人，這个車，你知這个車是叫啥物無？佇英國，佇英國人叫這个是 Chelsea Tractor。是啊。 Chelsea Tractor means what？按咗咧，按咗。 Chelsea 嘅 tractor 咯，Chelsea 你知你你知 Chelsea 咯，Chelsea 佇倫敦，即真係好額人嘅，好額人嘅所在，啊，了了，伊人叫伊 Chelsea Tractor 咯。啊。誒，你南山啊，不是啊啊，這個只講你使 scroll down，我欲看伊的車，外口的車。會使會使，我 scroll 予你等一下哈，問下久哈。嚇，我看我看伊外口的。誒，你爸爸，你爸爸。啊啊，水水。哦，水水哦，伊個 line 也水的，你看，小看伊個 luxurious。老挪啊，好濟真係。老檸檬老挪，檸檬老挪。唔是講，伊唔是講好濟啊！這個 Land Rover Land Rover 的車，伊 road holding 真啊好的啊，你駛車上較無無 feel 著的。對，真好濟，yes。啊，真啊濟。邊仔看邊仔就使。佢在企到對，企到對。 OK OK OK。你檸檬看起上啊！看這邊。啊，老師老師，你訂你訂彼个10號，你看你邊小應該有啊，你 extra 看的，看你小應有10 哦，張。對對對對，OK 10號。我哋大大禮本有10張的。哦。哇！哇！ OK，唔係就去買啊！哇！好了好了好了。檸檬叫咩困？我就係去買 European 啊！你在掉你在掉小禮無？歹事。哇！水。都白嘅，比水。看先看先嘅講，歹無歹歹，等陣嘅講。啊！水水水。哇！我怎麼知 X6 哦？特別啊！知。我共你講啊，唔使唔使唔使愛 autobiography。你每下面一頂的 Land Rover 本是好看的，because 伊 road holding 真正好的。對，我 agree 㗎。伊真正真正 comfortable 了內面。 Yes。我喂。奧迪我隻換 S6，無講真好換 S6。奧迪的 Q。 Autobiography 較好換。了個 Q 一吹大誒，啊。誒，我會共你講啊，你換過一頂 Land Rover 啊，別个車甲了啊，真正真正拍比伊袂起的，我講予你聽頭先，所以你毋通去換啊哦，若是換了，就去會笑的。 Oh no！ Land Rover 係咪 Land Rover 是啥物國的車？嚇，係咪？Land Rover 是啥物國的車？英國英國英國的車英國 Range Rover Range Rover 對，British Range Rover。 Range Rover 哦哦，這是感覺你看是 Range Rover，but any Land Rover or Range Rover 你換著一道啊，你就掉了袂放的。嗯。但我米洛米洛昂，會講米洛昂。我講你知 X6 哦。 S6 啊？S6 唔知。係咪？S6 啊，S6 是 B M B M W B M W。我講伊看伊講真跳喎，伊講。波標嘅。條咩講？伊講只仔喎。呢隻個特布魯係嘛？對對對對對對對。那邊只一樣啦，那邊。咪 if 你 compare 個 Range Rover 啦，哎喲，是怪好看本樣啦。我知攏講車，欸車講未了，別一個來到底來講啊。咱欲小等，咱講下，咱特別嘉賓是一句啊，我袂記哦，但我來是。欸，阿 John。哈。你個我不正確啊？哈？看咩？點解無？無娃娃無不正？喏，點解無睇？無娃娃毋知啊。伊有滴過，特別伊無講話，愛睏起來嘛。伊無你做別項物件啦。所以我人，所以我人的 dream car 是吼，人買 free 吼，我人就是 dream car 啦。對對對。對對對對對，這個對啱了。免予鐳無卡，免講車，免講就是 dream car 啦。用水行。我當我當今嘛是換掉我 dream car 咯，我行了啊嘛，所以嘛免咯，最好啊 dream car。免予鐳 dream car。誒，微微娃娃你 dream car 啥物？人車，無會無會，我無 dream car。人車啦，人車你無你你想我呢？無講小人車。若是講我我 dream 就是講有人買車予我咯，我免還，我免還一半。有 free 的。我不想，共我想，共我想。 dream car。對。這是是 dream car。 OK，感謝各位聽眾，這個禮拜都陣來收聽，看我人啊講啊講車，講甲袂遐袂遐，我人的老鳥啊啊。青子舊公車去甲老蕉頭一擺，魚娃娃，了，卡加工，英國店，南西，拜拜，拜，啊，豆嘅，豆嘅，拜拜，食屎地食屎嚇，食屎地殼，檸檬，食屎地殼，檸檬，加豆卜，拜拜，拉張機，啊，尾一個拉張機。你 producer，你 producer，啊 producer 啦，張機，感謝各位聽眾，下禮拜繼續來講。嚇哦，買了哦，sorry，買了昂，買了昂，買了昂，到底 Skype 位哦，go go，買了昂加啊大粒頭個加嚇對，買了昂加大粒頭。OK，感謝各位聽眾，下禮拜再見，拜拜，拜拜，拜拜。